스마트 침대가 여러분들의 코골이를 멈추게 할 수도 있다고 합니다. 미국 미니애폴리스의 한 매트리스 회사가 라스베가스 소비자 전자제품 쇼에서 공개한 스마트 침대는 사용자의 코골이를 예방해 주어 같이 자고 있는 상대방의 수면도 방해할 수 있는 가능성을 없애준다고 합니다. 스마트 침대는 사용자들이 취침하기 전 매트리스 발 부분의 온도를 올려줄 수 있습니다. 연구에 따르면 발이 따뜻할 때 잠에 더 빨리 들 수 있다고 합니다. 침대는 계속해서 심장 박동수, 움직임 및 호흡을 추적한다고 합니다. 또한 자동으로 사용자의 자세의 형태를 맞춘다고 합니다. 언더베드 메커니즘으로 사용자가 한밤중에 침대에서 나가면 불이 자동으로 켜집니다. 사용자들이 코를 골지 않도록 하기 위해 스마트 침대는 코골이 소리를 탐지하면 사용자들의 머리 위치를 높여 사용자의 기도를 확보한다고 합니다. 또한 수면 패턴을 기록하여 사용자가 가장 얕은 잠을 자고 있을 때 잠에서 깨는 데 도움을 준다고 합니다. 전자제품쇼에서 공개된 또 다른 장치들에는 자동 맥주 제조 기계, 음식 내용물이 조리되고 있는지를 추적하는 스마트 프라이팬, 그리고 그 어떠한 컴퓨터도 터치스크린으로 변환시켜주는 장치 등이 있었습니다.